바람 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 날 올려놓고 가는 바람. 와. 여기는 충령산은 그래도 바람이 덜 한다는데요. 수리산 난리가 났다는데 바람이 어찌나 심하게 부는지. 멋진 바위. 찔레꽃 붉게 핀 남쪽 나라 내 거야. 언덕 위에 조가삼간 그립습니다. 와, 진짜 철쭉이. 야, 진짜 철쭉 같다. 와. 예. 예, 충령산에도 이렇게 철쭉이 많군요. 예, 충령산에도 철쭉이 좀 있어요. 수리산하고 가까우니까요. 예, 충령산에도 철쭉이 폈어요. 솔직히 스핑을 하고 나시요. 수고스럽게. 저번에 왔을 때는 여기가 철쭉길이었는데, 아니, 철쭉이 아니라 진달래길이었는데, 진달래가 다 졌어요. 일주일 만에. 와, 이게 한계요, 한계. 아무것도 아니. 곰탕, 나주곰탕 속이네. 단풍, 가을 단풍 멋있겠다. 능선을 만나면 바람 좀 봐요. 와.